ఇప్పటి వరకు హీరోలు అందరితోనూ హిట్లు అందుకున్న ముద్దుగుమ్మ ఈసారి కింగ్ పక్కన క్వీన్ గా కనిపించబోతోంది. ట్రైలర్ లో చూస్తే క్లీన్ యూ సర్టిఫికెట్ నుంచి ఏ సర్టిఫికెట్ అంటూ అందరినీ ఒక్కసారి ఇలా అలర్ట్ చేశారు. సో కెన్ వి సీ అ స్పెషల్ ఏవి ఆన్ దిస్ బ్యూటిఫుల్ అవంతిక? Are you ready? Akineni fans. Rahul naku narration ichetappudu first time ee movie gurinchi cheppetappudu I think first narration lone nen immediate ga decide ayipoyanu that Avantika character nen cheyali endukante chaala takku movies lo enta actually inta manchi importance ledante oka character graph and that naughtiness that you brought to Avantika. I just wanted to live Avantika. And thank you so much, Rahul, for giving me this opportunity of a lifetime. Literally, I think it is one of the most enjoyed roles of mine in Telugu film industry so far. And chaala mandi ki teliyadu telusu teliyadu naaku I don't know, but I have known Rahul from before my debut. Venkatadri Express mundu nunchi Rahul naaku telusu, and bade bhaiya ani cheptu untanu. So we never thought we'd work together, so thank you so much for that. Nag sir, it's just been such an amazing experience working with him. I understood enduku king nagarjuna ani enduku king antarani. It's been such an amazing experience sir, and you're an inspiration and keep doing the most amazing work that you do. Sukumar sir gurinchi matladali, our cinematographer. I don't think we would have looked so pretty or so good, or the scenes, I mean the entire frame would have looked so nice if Sukumar sir has not done what he has done. He's done a fantastic job. ఓ ఇక్కడ ఉన్నారు సార్, థ్యాంక్ యూ నన్ను అందంగా చూపించినందుకు. అండ్ హీస్ సో సో స్వీట్ ఆన్ సెట్. అందరూ టీమ్ మొత్తానికి చాలా చాలా పెద్ద థ్యాంక్ యూ. దిస్ జర్నీ ఆఫ్ మన్మధురు హ్యాస్ బీన్ అమేజింగ్. ఝాన్సీ గారు, దేవదర్శిని గారు, కిషోర్ జస్ట్ తిండం మాట్లాడదాం అది ఒకే ఒక పని సెట్లో కిషోర్కి. సో ఇట్ వాజ్ అమేజింగ్ కిషోర్ వర్కింగ్ విత్ యూ. And the entire team of Manmadhuru, all the assistant directors, everyone, this film for me is extremely special and I really hope you guys like Avantika and the film. Rakul, please meer stage meede undali endukante next ikkadiki pilche person so special. Yes, mana Akkineni varasatvanni continue chestunna nava yuva samrat Naga Chaitanya garu vedik meediki ravalsinda aahvanistunnamu. నిజంగా చెప్పాలంటే ఈ మధ్యన నాన్న ప్రీ రిలీజ్ ఈవెంట్ రావాలంటే కొంచెం ఇబ్బందిగా ఉంది. ముందేమో అందరూ మీరు బ్రదర్స్లా ఉన్నారని కమెంట్ చేసేవారు. సరే, బ్రదర్సే కదా, లుక్స్తో ఏదో మేనేజ్ చేయొచ్చు అని అనిపించింది. కానీ ఇప్పుడు కంటెంట్ కూడా అలాగే అటెంప్ట్ చేస్తున్నారు నాన్న. బట్ జోక్స్ అపార్ట్, ఇట్స్ రియలీ అమేజింగ్ నాన్న. ఈ పాయింట్ ఆఫ్ టైం మీ కెరియర్లో ఒక లవ్ స్టోరీని ఫ్రెష్గా ప్రజెంట్ చేస్తున్నారంటే ఇట్స్ రియలీ అమేజింగ్. మేము యూజువల్గా ఒక హిట్ వస్తే సరే, ఇప్పుడు హిట్ వచ్చింది కదా, ఇదే ప్యాటర్న్లో రెండు సినిమాలు సేఫ్గా అటెంప్ట్ చేద్దాం, లేకపోతే ఫ్లాప్ వచ్చిందంటే కొంచెం జాగ్రత్తగా స్క్రిప్ట్ సెలెక్ట్ చేసుకోవాలని అనుకుంటాం. బట్ నాన్న అలా కాదు, హిట్ అయినా ఫ్లాప్ అయినా ప్రతి స్టెప్ డేరింగే. సో దట్స్ వై హీస్ ద కింగ్ అండ్ యు నో హీస్ ట్రూలీ అన్ ఇన్స్పిరేషన్ ఫర్ ఆల్ ఆఫ్ అస్. అలాగే రాహుల్, ఇంకా గుర్తుంది చీలాసావు చూసిన వెంటనే నేను నాన్నకు ఫోన్ చేసి ఎలాగైనా అన్నపూర్ణ ద్వారా వీ షుడ్ అసోసియేట్ విత్ దిస్ ఫిల్మ్. ఇల్ బికమ్ అ బ్యూటిఫుల్ ఫిల్మ్ ఫర్ రాహుల్ అండ్ సుశాంత్. అండ్ సినిమా కూడా అలాగే అందరు చాలా బాగా అప్రిషియేట్ చేశారు. అండ్ ఐఎమ్ సో హ్యాపీ ద సెకండ్ ఫిల్మ్ ఇస్ ఇన్ అన్నపూర్ణ. యూఆర్ అ వెరీ ఆనెస్ట్ డైరెక్టర్. ఏ జానర్ సెలెక్ట్ చేసినా ఐఎమ్ ష్యూర్ యు విల్ బి వెరీ ఆనెస్ట్ టు ఇట్. సో ఆల్ ద బెస్ట్ యూ అండ్ ఐ హోప్ టు వర్క్ విత్ యూ సూన్ బ్రదర్. వెరీ సూన్ హోప్ఫుల్లీ. And Rakul, you're looking lovely. I'm so happy you did this film. And I think the audience, cinema chusaka, you know, what you pulled off with Avantika, they're really going to, you're going to go places. And also every role you pick, very challenging. And you're constantly progressing. I'm so happy for you, Rakul. Alage, Lakshmi garu, I was fortunate enough to work with you in one scene, ma'am, in Oh Baby. I'm so happy you're part of Manmadhuru 2 and the rest of the star cast. My good friend Kishore, he majin and much payado, but we need to catch up, bro.
జాన్సీ గారు, దివ్యదర్శిని గారు, ఎవ్రీవన్, ఆల్ ఫేసెస్ ఐ రియలీ లైక్, ఆల్ ది యాక్టర్స్ ఐ రియలీ లవ్ ఫ్రమ్ ది ఇండస్ట్రీ ఆర్ అ పార్ట్ ఆఫ్ దిస్ ఫిల్మ్. సో హ్యాపీ. అలాగే లైక్ టు విష్ ద మ్యూజిక్ డైరెక్టర్ ఆల్ ద వెరీ బెస్ట్, చేతన్. ఐ లవ్ ది ఆల్బమ్. నిజంగా RX100 టు మన్మధుడు టు వాట్ అ కాంట్రాస్ట్, బ్యూటిఫుల్ కాంట్రాస్ట్, జస్ట్ షోస్ వాట్ అన్ అమేజింగ్ స్పాన్ యూ హ్యావ్. ఆల్ ద బెస్ట్ యూ అండ్ ద ప్రొడ్యూసర్స్ YCOM18, కిరణ్ గారు, ఎవ్రీవన్, ఆల్ ద వెరీ బెస్ట్. అలాగే థ్యాంక్ యూ విజయ్ భాస్కర్ సార్ అండ్ దేవి గారు ఫర్ బీయింగ్ హియర్. మీ వల్లే మన్మధుడు పుట్టింది. సో థ్యాంక్ యూ టు ద బోత్ ఆఫ్ యూ. అండ్ యా, తెలుగు సినిమా అనేది ఒక చాలా మంచి స్పేస్లో ఉంది. ఆడియన్స్ కొత్త కొత్త కంటెంట్ని అప్రిషియేట్ చేస్తున్నారు, ఎన్కరేజ్ చేస్తున్నారు. మన్మధుడు 2 అలాగే ఇయర్లో అలా ఒక సినిమా అవుతుంది. అండ్ మన ఆడియన్సే కాదు, బాలీవుడ్ కూడా మనం ఏం చేస్తున్నాము ఎదురు చూస్తున్నారు. సో రీమేక్ చేస్తున్నారు, మన రైట్స్ తీసుకుంటున్నారు. సో ఐఎమ్ సో హ్యాపీ ఫర్ ఆల్ ద మేకర్స్. ఐఎమ్ షూర్ రాహుల్ విల్ ఆల్సో బికమ్ వన్ ఆఫ్ ద మేకర్స్ దే లుక్అవుట్ ఫర్ సూన్. సో యా, థ్యాంక్ యూ ఆల్ ఫర్ కమింగ్. అభిమానులందరికీ థ్యాంక్ యూ ఆల్, లవ్ యూ ఆల్. జాగ్రత్తగా ఇంటికి వెళ్ళండి. ఇంకా నేను మాట్లాడింది చాలు. ఐడ్ లైక్ టు కాల్ మై యంగెస్ట్ బ్రదర్ ఆన్ స్టేజ్, కింగ్ నాగార్జున.